లాక్‌డౌన్ అంతా ఇంట్లోనే ఉన్న మహేష్ బాబు ఫ్యామిలీ అంతా ప్రస్తుతం దుబాయ్ వెకేషన్ ట్రిప్‌ని ఎంజాయ్ చేస్తున్నారు. నమ్రత సిస్టర్ శిల్పా శిరోద్కర్ దుబాయ్‌లోనే ఉంటారు. అయితే శిల్ప వాళ్ళ హస్బెండ్ ఈ నవంబర్ 11న తన బర్త్‌డేని సెలబ్రేట్ చేసుకుంటున్నారు. ఆయన బర్త్‌డే సందర్భంగా మహేష్ బాబు, నమ్రత ఇరు కుటుంబ సభ్యులంతా కలిసి ఆయన బర్త్‌డేని సెలబ్రేట్ చేశారు. నమ్రత కూడా తన బావగారికి బర్త్‌డే గ్రీటింగ్స్‌ని తెలియజేసింది. ఆ సెలబ్రేషన్స్‌లో మహేష్ బాబు సెంటర్ ఆఫ్ అట్రాక్షన్‌గా కనిపించాడు. ఆ సెలబ్రేషన్స్‌కి సంబంధించిన బ్యూటిఫుల్ పిక్స్ అండ్ వీడియోస్‌ని నమ్రత తన సోషల్ మీడియాలో షేర్ చేసి తన బావగారికి బర్త్‌డే గ్రీటింగ్స్‌ని తెలియజేసింది. ఇప్పుడు ఈ వీడియోలో నమ్రత షేర్ చేసిన పిక్స్ అండ్ వీడియోస్‌ని మీరు కూడా చూసేయండి. మీకు గనక ఈ వీడియో నచ్చితే లైక్ చేసి షేర్ చేయండి. అలాగే ఇలాంటి లేటెస్ట్ అప్డేట్స్ కోసం ప్రసన్నాస్ క్రియేషన్ ఛానల్‌ని సబ్స్క్రైబ్ చేసుకొని పక్కనే ఉన్న బెల్ ఐకాన్‌ని యాక్టివేట్ చేసుకోండి. థాంక్ యూ ఫర్ వాచింగ్.